그때 그린 밤들이 내게 욕심이란 걸 맘 아프게 알아 나를 택한 운명이 행여 그대 맴도라 붙잡지 못하게 이제 이제 그대 곁에서 떠나가 다른 다른 무엇이 아닌 그대 그대뿐이란 걸 이제 그대 곁에서 영원히 지금 완전 1시간 40분 연습하고 지친 상태에서 하니까 갈라지네요 일단 연습 이렇게 하고 스파트민이었습니다 감사합니다 아까 어디에도 노래 구절 처음부터 끝까지 계속 무반주를 연습하고 다가갈수록 미워지니까 그 부분을 한 30분 한 것 같아요 아 죽겠어 그리고 나서 지금 이거 마이웨이 대충 잘 못하지만 저는 무반주 연습해봤어요 감사합니다 감사합니다 감사합니다